హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. కోళ్ళకు ఇన్ఫెక్షన్స్ వచ్చినప్పుడు కానీ వైరస్ వచ్చినప్పుడు కానీ మనం మెడిసిన్స్ అయితే వాడుతూ ఉంటాము. ఈ మెడిసిన్స్ వాడినప్పుడు కొంతవరకు ఉపయోగం ఉంటుంది. ఒక్కొక్క మెడిసిన్ కొన్ని విధాలుగా మనకు పనిచేస్తూ ఉంటుంది. మనకు తెలిసిన ఏమున్నా యాంటీబయాటిక్ కూడా తెలుసు, విమ్రాల్ కూడా తెలుసు, లేకపోతే లివర్ టానిక్. ఈ మూడే మనకు సాధారణంగా ప్రతి ఒక్కరు వాడుతూ ఉంటారు. కానీ ఈరోజు చూడండి, ఇక్కడ మనకు cadiplex forte, ఇది cadiplex forte బి కాంప్లెక్స్ నిల్వలతో పాటు కొన్ని మనకు బి కాంప్లెక్స్తో పాటు కొన్ని విటమిన్స్ ఉంటాయి, ఇలా న్యూట్రిషన్స్ ఉంటాయి. కనుక మనం వీటిని వాడినప్పుడు మనకు ఎలాంటి ఫలితాలు ఉంటాయి. బి కాంప్లెక్స్ అనేది అందరూ ఏమనుకుంటారంటే ఓన్లీ బొక్కలకే అనుకుంటారు. ఇది బొక్కలకు పనిచేస్తూ ఉంటుంది, లేమ్నెస్ కోళ్ళను తగ్గిస్తూ ఉంటుంది, దాని యొక్క నాడీ వ్యవస్థను బలపరుస్తూ ఉంటుంది. అదేవిధంగా కోళ్ళకి జుట్లు వాలిపోవడం, జుట్లు నల్లబడడం, కోడి ముఖం అంతా తెల్లబడడం ఎప్పుడైతే జరుగుతూ ఉంటాయో అలాంటి కోళ్ళకు కూడా ఈ బీ కాంప్లెక్స్ వాడినప్పుడు వాటి యొక్క జుట్టు బాగైతూ ఉంటుంది, మంచి షైనింగ్ వస్తూ ఉంటుంది, మంచి రెడ్ కలర్ వస్తూ ఉంటుంది. ఇలా ఉన్నటువంటి న్యూట్రిషన్స్ దానికి అందినప్పుడు దాని యొక్క బాడీ మొత్తం కూడా కలర్ రావడం జరుగుతూ ఉంటుంది. వాడిపోయిన ముఖం కానీ, తెల్లబడిన ముఖం కానీ, నల్లబడిన జుట్టు కానీ ఎరుపెక్కుతూ ఉంటుంది. ఈకలు కూడా పర్ఫెక్ట్ ఈకలు వస్తూ ఉంటాయి. ఇంకా గమనించాం ఫ్రెండ్స్, మీరు కూడా మీ కోళ్ళకైతే నెలకొక్కసారి ఇది వాడడం అలవాటు చేయండి. నాడీ వ్యవస్థను బాగుపరుస్తూ ఉంటుంది, బొక్కలను బలపరుస్తూ ఉంటుంది, దాని కోళ్ళకు షైనింగ్ వస్తూ ఉంటుంది, బాడీ అంతా ఎరుపెక్కుతూ ఉంటుంది, ఈకలు కూడా బలంగా మంచిగా దట్టంగా వస్తూ ఉంటాయి. కనుక గమనించండి, మనకి ఇలా మినరల్స్ ఉంటాయి, న్యూట్రిషన్స్ ఉంటాయి, అదేవిధంగా విటమిన్స్ కూడా ఉంటాయి. కనుక దీన్ని ప్రతి నెల మనం అయితే వాడినట్లయితే ఇది పౌడర్ రూపంలో ఉంటుంది. ఇది మనకు పౌడర్ రూపంలో ఉంటుంది. మనం ఒక 2 లీటర్ల నీళ్ళు తీసుకున్నట్లయితే ఒక 1 గ్రామ్ పౌడర్ అయితే మనము వేసుకుంటూ ఉండాలి. పౌడర్ రూపంలో ఉంటుంది మనకి ఇది. పౌడర్ రూపంలో ఉన్నదాన్ని మనము వాటర్లో అయితే మనము వేసుకుంటూ ఉండాలి. వాటర్లో మనం వేసినప్పుడు మనకు అది అలా కలిసిపోతూ ఉంటుంది. ఇలా కలుపుకున్న వాటిని అయితే మనమైతే మన యొక్క కోళ్ళకైతే మనము వాడుకుంటూ ఉండాలి. ఏ మెడిసిన్ అయినా సరే మనము ఒక 5 రోజులని మనము కోళ్ళకు వాడుతూ ఉంటాం. కనుక గమనించాం ఫ్రెండ్స్, మీరు కూడా మీ కోళ్ళకు ఇదైతే వాడండి. మంచి ఉపయోగం ఉంటుంది. కోళ్ళు ఆరోగ్యంగా ఉంటాయి, బలంగా ఉంటాయి. వాటి యొక్క నాడీ వ్యవస్థ, బొక్కలు, వాటి యొక్క శరీర ఆకృతి కూడా బాగుంటూ ఉంటుంది. ఫ్రెండ్స్, కొత్త మన ఛానల్స్ చూసేవారైతే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. మీకు డౌట్స్ ఉంటే కామెంట్లో తెలియపరచండి. ఓకే ఫ్రెండ్స్.